มรดปอดโยมเนี่ยสดับนี่คือเจียตีทะเลียขนมวัดเวลวันวัดเวลวันนั่นคือเจียตักใดได้พระบาทปมปิศาโยกหมอกถวายสร้างเจียวัดอารามให้ถวายดอกประสามปุตถือบนฉลองโยกตักโจรใดเอาแต่เจียวัดขนมปุรัสนาตีมวยกีวัดนี่คือจีวัดตีมวยขนมปุรัสนาហើយក៏ជាវត្តដែលប្រពន្ធអង្គយើងព្រះអង្គមុនមកគង់ចាំប្រសាទី2ពួកព្រះត្រាស់ដល់បងដំបងព្រះអង្គចាំប្រសានៅក្រុងភិរិនស័យកន្លែងសំដែងធម្មចក្រដល់ពេលប្រសាទី2មុនម្នាក់ឯងនេះពីដើមជាទីសួនទេដីសួនរបស់ព្រះរាជាដីធ្លីរបស់ព្រះរាជាពួកព្រះរាជានៅខាងនោះក្រុងរាជគឺនៅខាងនោះនេះគឺជាដីផ្ទាល់ខ្លួនរបស់បាទពំពិសាជាសួនកំសាន្តដែលព្រះអង្គជ្រះថ្លាក្នុងពុទ្ធសាសនាក៏ឆ្នៃវាឲ្យទៅជាវត្តព្រោះព្រះអង្គគិតថាកន្លែងហ្នឹងវាស្ងាត់ពីក្រុងមិនសូវលឺសលេងស្ងាត់ស្ងៀមខ្យល់អាកាសល្អព្រៃល្អព្រះអង្គក៏យកទីហ្នឹងមកថ្វាយឲ្យទៅជាវត្តធ្វើបន់ជ្រោយទឹកចាក់លើព្រះហោះព្រះមុនគេគឺវត្តនេះហើយហើយព្រះពុទ្ធអង្គយើងភាសាទី2ចេញពីក្រុងព្រះនសីមកក៏មកចាំភាសាទីនេះវត្តវេលុវ័នវេលុវ័នព្រៃស័យចូលមកតាមផ្លូវអស័យមែនសៃសល់នៅណាដើមសៃញុកទីធ្លាធំតាមមើលទៅនេះញោមខ្មែរយើងនៅពីមុខលោកកំពុងអញ្ជើញប្រាប់វត្តវេលវ័នព្រៃសៃវត្តដែលព្រះគង់ចាំប្រសាទី2វត្តទី1ក្នុងលោកក្នុងពុទ្ធសាសនាពីដើមជាទីដីផ្ទាល់របស់ស្ដេចព្រះបាទព្រំពិសាក្រោយវិជ្ជាថ្លាហើយក៏ថ្វាយដីហ្នឹងជាដីវត្តកសាងកុដិសាលាដាក់ឈ្មោះវត្តវេលវ័នវេលវណ្ណារាមនៅក្នុងបត្រៃបិដកនេះបានដល់ផ្ទាល់ហើយដល់ទឹកដីវត្តដែលព្រះលោកគង់នៅម្ដងព្រះអង្គនិមន្តតាមនឹងអត់នេះគេកសាងឆ្នៃថែមតែបិដើមនឹងយ៉ាងម៉េចគាត់ដល់ទឹកដីនឹងព្រះអង្គគង់នៅគាត់ទៅគាត់ទេតែដល់យើងមកវិញតាមមកជុំទៅដើរកន្លងមកជុំនេះពងតឡាយគាត់ទៅគាត់សម្ដែងផតបាញ់គុំឡាយខ្ញុំមើលទៅខ្ញុំនេះរន់ឡាយផតឲ្យមើលទឹកដីព្រះនេះស្អាតទេខ្ញុំមើលតខ្ញុំឃើញចំឡាយលើឡានទៅចំឡាយផតដើមឡាយទៅមើលវេលវ័នព្រៃឫស្សីក្រោយខ្នងពីមុខនេះលោកមកជាមួយពីអង្គវត្តហ្នឹងថាវេលវ័នព្រៃឫស្សីប្រហែលជាពីដើមព្រៃញុកយ៉ាងមែនសួនឫស្សីឥឡូវនឹងសល់ឫស្សីខ្លះដែរមានញោមម្នាក់គាត់កំពុងបោសអ្នកឈើអ្នកស្កាត់អីមកបានទាំងអស់អ្នកត្រូវបានគេសែងញោមម្នាក់គាត់មកជាមួយតែអាណិតគាត់កូនគាត់រុញកូនគាត់តស៊ូរុញម្ដាយមកឃើញមកជាមួយមានឧបនិស្ស័យមួយពុទ្ធនិងពុទ្ធសាសនាញោមគាត់រុញមកជាយន្តហោះផងអីផងឡើងចុះខំស៊ូមកយំមិញទាំងគួយក្រោមដើមពោបានលឹកពោមួយធ្លាក់ត្រូវគាត់អោគាត់ខំមកទៀត3 4សំខាន់អ្នកឈឺក៏មកបានដែរខ្ញុំហៅអ្នកនៅខ្មែរមកផងប្រាប់ថាអ្នកឈឺក៏មកបានដែរខ្ញុំនៅខាងណានៅខាងប៉ោយប៉ែតអ្នកនៅប៉ោយប៉ែតបើយើងឈឺក៏មកបានដែរមើលជាតេសមកហើយរងចាំធ្វើដំណើរមួយមួយអារម្មណ៍មិនដែរខ្ញុំមកទឹកដីផ្ទាល់ចឹងឡាផ្ទាល់មកផ្ទាល់ទីស្លាមែនតើមកឲ្យយើងកាន់តែមានជំនឿទៅលើការត្រាស់ដឹងរបស់ព្រះសម្មាសម្ពុទ្ធខ្ញុំប្រាប់អ្នកនៅឡាយទេមើលមកផ្ទាល់អារម្មណ៍មិនទៅខ្ញុំចាមានទឹកដីជ្រះថ្លានិងព្រះពុទ្ធសាសនាដែលព្រះអង្គបានត្រាស់ដឹងដល់ទុកអវត្តឲ្យយើងទាំងអស់គ្នាដែលបានប្រតិបត្តិនៅថ្ងៃនេះអរគុណព្រះអង្គណែគុណម្ចាស់ទាំងពីរព្រះអង្គណាដែលបានជូនណែ
กนามาดอกไลนี่ไลพระพุทธศาสนาได้มาก็จะกลาสบายดีได้ไปโยมปานจะมาอย่างนั้นเหรอหลายโยมเนื้อสมานโยมเนื้อเรื่องยังเนื้อสมานอะไรบานสมานอันนี้ดูทาเวสมาบอลตำรวจโยมก็สวดสวยไม่ได้ไปมอยังประมาณออกมาสวยเปลี่ยนไปให้มาปอนอาจมาบ้านเลยมาปอนไอ้โยมจีงปอนเลื่อนติดโยมเลยสวดเติมมอสวยยังไม่ให้มาปอนไอ้นั่นไอ้กูช่างไงได้ตอนนี้จึงชี้ด้วยเหมือนช่างไงชี้เหมือนแพร่แต่ไอ้บ้านนนท์ดีเท่านนท์ดีทรวจใจได้โยมทลายแต่ยนห้องเมาหน่อยแต่มาโดนดีลุยตำแหน่งเวียบริษัทอ๋อมันนอนโจ้ได้แต่ผลิตนักสระบอเมจิตกิมีเมียปั่นใส่ให้บ้านมาโดนไหลอ๋อแต่ห้อยให้นางไงทลายล้านทลายล้านเรียกก็เรียนทลายได้แต่ยังอ๋อนังเตะอ๋อแต่ทลายตำนาเตะระบอกเสียใจไอ้ปลาปลาอ๋อสังเกตก็ช่วยฟรีลงมินอ้อพองโยมได้เอาลงจ้าก็สั่งช่วยฟรีฟรียาวนั่นไงมือตัวน่ะตัวนี้ละบ้านน่ะก้นจ้าทำไมก็มันมาตามเตะนี่มันเคยดับถ้ามันทำได้บานพอดีพอปิดเมียนจ้าเมียปานิไซนังปปุตตะสัสโยมกดเบาโยมตักบาตรไข่บ้านของเราคือนั่นน่ะนังไอ้มันมาปฏิญาณได้ราดกับการสารมาครับโยมก็บ่อะไรมีเนี่ยมือไทยบ่เก๋เลยนะโยมอารมณ์ไม่ได้มาตัวจังปรับเนี่ยสับได้กี่ลายมือโอ้ยยำละหดโยมอารมณ์ไม่ได้โยมอ่ะเราไม่ได้โยมเนี่ยหนึ่งไลค์ก็ซัวเราไม่ได้มาตัวจังเราไม่ได้มาตัวไม่ได้มาตัวจิตใจมันหลากหลายกว่านั่นหมดเพิ่มมันจะขึ้นเนอะคุณไอ้ครอบเมื่อแต่สะพื้นหรือโซ่ติดขั้วแล้วมาตัวขึ้นตัวทั้งรูปเพิ่มเพราะนั่นมันจะใส่มาตัวนั่นไงนะแก่ถึงตามไม่ได้มือแต่สะพื้นอ่านแต่สะพื้นอารมณ์เวียนมันโดนเยอะมาตัวยังมาตัวเรื่องสมัยรูปเพียบอารมณ์ในหลายด้านหลายทอดตกมือลูกสาวไปได้ยังจัดเลยอันเดียร์ไอ้คอสางน้องวอดทมอะไรนะวอดเวลาวอนเมนโต้นะผู้ส่วนบอสได้ไรนั่งได้สายยอดไฟวอดมวยถึงมูลผู้บองโยธาไรนั่งเวสงัดยังประเทศลงพินีเราไทยอัตมานั่นนะผมยังลงพินีเราไทยเนี่ยนะลงพินีไทยเรากระดากรองมังกรแล้วจันนี่เจ้าเนี่ยโซนลงพินีนั่งอ่ะลงพินีนั่งอ่ะหลายแก่หักตาเลยลงพินีปากบังกรจันนี่เจ้าเนี่ยจันได้กองก็ถวายเตยจีบวัดวายบองมุนเกวัดอารามมุนเกตีมวยวัดนั่งบนฉลองสลากรเฮเฮ้ยเยอะตึกตีโจยเยอะได้ประเดี๋ยวกาพกุลได้เยอะน้องมีโจยตึกตามแต่เปิดนั่งเงี้ยการโจยตึกนั่งเงี้ยเพื่อตรงในหรือว่าดูกัดสายโบพกุลจิบเลยกาปุ่นได้บ่ประเดี๋ยวเตรียมพกุลยังดับใบมอยริจวงตรอยในเมียนกาฮูให้จะลองจมวยได้อารามไอ้ยืงน้องเนี่ยโยธาโจรจักเลือดใดนั่งโจรจอยสลองบากครบปอนในนาเนาะขอเลยโยนังดาวไอ้ที่เนี่ยเนี่ยไหลไหลดาวคือกำไรทุ่ไหลได้เมามันจะจ้าเนี่ยปุ๊บกระทาวิชง่ายได้ลองปกติผมเมียพองไทยพองสลองหมดพองก็หนูไปชี้ไปกรองเทปไทยมั้งชี้ไปแตนตะลุยมหาสวรรค์ภูมิมั้งนึกเกิดมั้งชี้เมาเหมือนดอปลางมาดอภูมิมาดอตะลุยกะยาตะลุยกะยาย่ากะยามาดอกะยาตะลุยจนฮอกินเนี่ยจองแตนใดพุทธภูมิเมาหมวยผมหมวยนิตย์มันง่ายได้จัง
มาอุ้มวยปุ้มวยนิดเดียวเบามือตรมมาดอลบัดมันเพลนจีเลือนนะเมาเหมือนท็อปมาดอลนี่เมาหมวยขอกเดียวมันเมาไงเมากล้ายืดจริงจังไงอ๋อมันยังเวลาบังการเมาไงจังว่าพายปีเมาหนึ่งไอ้นี่เถอะปีเมาปีเมาจัดใบยมใหญ่เถอะปีเมาจัดใบจ้ะปุ่นจียืดจริงจังมาเมามันอยู่เถอะคนนั้นบัดในบ่าวคนในยืนห้องงุ่ยเดินติ๊กบ่าวคนในดอลพันเรียบทิมแต่เชียงดอมเนี่ยมองมาบ้านไอ้จราจรไปจ้ะจราจรไปไปจราจรไปฮอตอ่ะในขนมวัดเลยที่เราเตยเชี่ยกลายอธิเดชตาในชิรมชิได้นี่สำหรับปวดตาสำหรับขมายจะไปใส่ห้างจะป้อนเบอร์ตันดีน่าละโว้ยจะปรุงมันจะแต่ตันดูอ่ะขึ้นมอตามเพลย์มันยังก็เลยใส่กลายมีจังเดียวอลไปยังนี่เดชาบอร์ตันดีเดชาขมายปวดตาสำหรับกลายตรอกนอมในรวมเนี่ยเตยก่อสร้างอธิเดชบอกกันเลยใส่จูเลยในสก๊อตแลนด์นี่มีเตะปีถ้าฟรีโยมมีปีมวยเดรย์โปลักมีเตะฟรีใส่กันลุยได้แต่เมื่อก็ไปให้ดังกันลุยหายนับมีเตะถึงฟรีคำท้ายแบบมายางตรองทายังดาวพลอยพลายแต่เรื่องเชิงหย่อนฮอกลานกรองได้ยังไอทลายละได้แต่เบอร์สถานที่ได้ทลายได้ซ้อมรุมหรือมั้งไอบนเยบีจำในวิ่งสู้หรือมั้งยังติงเธอลุ้นไอ้ด้วยบางยังแฉมหกเพี้ยนนะปลายก็เอาคิวปลายชัวร์สโลตัดปลายเชื่อได้กี่กันน้องก็มีกำลังไหนสดไอ้ท่อมันเชียดมองอัดนอมโจเลยตรงเนี้ยนอมโจเลยดำบอกเกลุ้นไอ้ลุ้นไอ้สดไอ้เท้าก็ได้ลุยยังมาแต่มาดอลล่ามาดอลล่าดูบางยังมาดอลล่าบ้านนั่งมาเรย์รูปีไอ้มาเรย์รูปีนั่งไปโยติดใจติงปลายมาสโลมาเพย์รูปีเนี่ยมือปลายสโลยมาเพย์รูปีนั่งกันเป็นไตปลายไอ้มาเรย์สโลมาดองสโลจะพรามดองแต่มาดอลล่าแต่มาดอลล่าเพิ่มหกวันบุญดองตรงนี้นะสู้ใจโดยเฉพาะนิยมเลยในว่าอยู่ในอยู่มันออกลุยเตะมันออกลุยฉลาดเนี่ยติดเลยพอถ้าทลายยนต์เข้าไปทลายในไทยเนาะอัดกระดาษอัดตะเจ้าได้นิยมสถิตมาจอมใครเนี่ยหรอเพี้ยไปยบหรือก็ยบมาเปิลไปเนาะเดี๋ยวดูเราหาวตะเจ้าเจ้าละมั่งดูมันสันตะเจ้าในกระไรกุลในกระไรกุลโพดูมันสันตะเจ้าเนาะธรรมดากระดาษเราหาวอยู่มั่งคุยอัดการ์ดิตะเจ้าครั้งบักไข่ดับปีเจ๊ะไอ้กุยตัวรุมก็ตัวกระจองไอ้อดกระดาษอันเจ๊ะได้ยมละเมอมองสมานนังไอ้เมย์อากาศสดเทือดด้วยขมายจังจ้ะหรือว่าด้วยกระดาษอ่อนๆติดติดสอบสอบใบเนื้อธรรมดาด้วยตัวสตรอกเยอะไหนให้อะไว้ได้โดยคืนนี้น้องเจ๊ปีฮะโจตัวพบด้วยยังจนอ่ะบอดกายยังเนื้อปีขมายจังเมียนโกดาเลยยังเตอร์เมียนเนี่ยตูลอสมัยการเขียนยังสมัยตำกอสามกุฏิใช่ไหมพรมเลยตัวละวองใบบักละละวองชอบละวองจวบขณีปลายปากกาดำตาละวองอะไรอย่างใส่ใส่ตูลไอโกตูลอ๋อเปล่าเนยเป็นซาอุศงเดียร์ศงเดียร์มันอุปโรคกีใส่ตะดังใส่ตะดังมันอุปโรคศงเดียร์ใส่ตะดังมันอุปโรคดอกเปลือกเกตดังให้เตรียมจำโกนเกยังโรคซีนจำประเนอซาลุโดเนอสันทากี้ประถงอ๋อมโหไอ้ใส่ใส่หนึ่งวิลสไลหนึ่งมือเตี้ยนี่ยองวิ่งลมจ่าเมียนเคินกิฟเฟอร์นมรูตีอดเมียนนมเกลุตามถนอเป่าปองมาตอนชันปองอดเห็นชันหนึ่งเดียเกตพักกาแฟตีลงหนึ่งเดียวยังพญาลงไปขมายติงกาแฟมองกิจพักอาบใจบอกเกนั่งกิจเธอดูดดอกโกลีมันสาวเขาดูจิตกาแฟคลาดได้มั้งแข็งใจกระดักกระเซียวกิจยังไปโจลห่างบ่ายยังกิจได้จับจูนหน่อยท่ากิจยังโจลเธอต้องมีแนวชอบจำเบาทวีมรุปร้อนหนึ่ง
ตอนมีเนี่ยสเปียร์เรียบสู้นะมาสก้าให้กีดาวมากระบายยังกีเปียกกระใสเลือกคอยังมวยกระใสซ้อนกีเยาวชุนใดอันดุสาวบดียังดังกีจูนเตยจูนมอปันบุญจีบเนี่ยสมเทียนรบดีรวยจันยาปีนทาเกี่ยมเอาในมุกน้องบอกอาจารย์อาจารย์รูปีรูปีเรียนจันนีเรียนจันนีหายยมใส่ใส่เนี่ยสมานในเยื่องไทยมาสมลุยนั่งยาวนานเลยเฮ้ยแต่เฮียนเอาไอ้เฮ้ยจูนมอมองเฮ้ยมอเอาไอ้มุ้ยมอกระลาภูมิบัวถาเทิมเคยไม่ยาเจ้าดาวแต่เฮียนงี้มือตองใดมองตองใดตองจึงหลายครั้งเอาเชิงผ่องเบิ่มกิดโอ้เนี่ยสมเตียนจริงนะเอาแต่จอดตัวไปเลอลานหม้อสู้เลยมาชอจำมองมองคุยหากระดาษนู่นหายบุษายยังปังกอดเรื่องไอ้หายนี่ยังเอาแต่เปียถ้าปังจำตกเอาแต่เปียถ้าปังปังไอ้ก็ได้เอาแต่เห็นหายกอดปังหายดังตะลุยบาบานเลือดนาเนื้อดีสมเอาลังกายนกตามเนื้อบอกงปังอะไรกงเงี้ยเมื่อกงปังไอ้เอาแต่เห็นปังขมิ้นเทฟรีดังตลอดติดกระดานมันเอาขาดเต็มดังอาจารย์ดังเลยเยอะมองเรื่องขาดมือขมิ้นทีออดเจ็ดขาดเตะสายดังอาจารย์ดังลงใจเลยลงมองขมายหมดลงใจเลยถ้าเบอร์เนื้อมีนเปลี่ยนใจเลยเนี่ยเบอร์หนึ่งเดียวเวลาลงไปจูบปูใบหนึ่งเดียวใบเดียวมองดาวไปไปชมเดียร์ปูไปไอ้ใบเดียร์บุญวัวเลยลูกไปรอคอลจะจะนั่งเลยยังต่อบานไหนก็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 ไหนจกไปนะโยมเนี่ยนี่กดเดียร์กดสกอลโลดูคนใส่โลอย่างโลหามาปลาเราชั่วโมงโปรดิษมกฤษณาสุเทพอันยมันยมสุเทพสุเทพสุปราลูกอ้อยลอยมาไงอ้อยปรามรอยรูปปีปรามรอยพายเธอกาสนองปีไงกะละมาไงเธอสนองปรามรอยหายไอ้แต่ปรามรอยก็อ้อก่อนขนมไปเนี่ยจะสลานเด้อบัวรอดในนั้นบัวรอดนั่งครอยี่ตัวรถนั่งเบียนไปเชียชนสอบวิบันนาดามให้บันนาจันเดียร์เกมใส่เกิดคู่มาพยางาตลอดในการรู้ในบกอนกายหลังอย่างมองนั่งเดียร์ทูวินนะทูลุยรุ่นทนอเจ็ดนะทนอรถเถื่อไอ้สาตาทนอตามเจ้าชนบอลมาเลยทนอลงพลึงพลึงให้พลึงรถวิ่งรถเดียร์เบียนทำปูลุยเละอาทิตย์นี้บอกว่าเป็นรอให้อาจจะลุยดีต่อเพลิงเอาเด็ดตอนใต้เมียนเพลิงเมียนตักให้อภิวัตติตามเที่ยวที่หนึ่งคือถ้าแต่ต้องเรื่องรักเปียบของรูปหนึ่งมองคือจะรู้ในประเด็นดาวเชลเธอกลางคืมคืมแต่โดยขมายยังเมียนเพลิงเมียนตักเอาอย่างอภิวัตบัดเลยยังรับไปเชียงง่ายจำนวนรอบรอดว่าแค่คือตรงหนึ่งมวยที่อาจจะจำนวนรอตรงเรื่องตั้งเรื่องฉบับโอ้ยบางล้านมวยลุ้นนะวุฒิตัววุฒิมอปั้นได้มันได้ใช่บอกเนี่ยเต้ที่ได้เมียนกับรอเมียนเรื่องบอกเนี่ยนะดูท่านเนี่ยบางมวยมวยน้องสมาร์ทเลยโยมเลยล้านวัวเลยเผยไอ้ตะกองกอดสอยหนึ่งที่กับใบถ้ากับใบกับใบเชิงยิ่งเชิงกับใบกับใบมีเชิงยิ่งบางล้านกองใบบอกเกย์น้องสัตว์ธรรมะบอกเกย์อดเมียนติงโจ้เลยวุฒิตัววุฒิมอป่าฮองปูแต่เป็นบอกเนี้ยนะประหยัดนะคือถ้ากดบางตรวจดึงมองตลอดบางจังมองคล้ายเหมือนถมให้บางน้ำเงยใช้บอกเนี้ยสิตอนนี้มันดังเรื่องนั้นดังแต่ใส่บอกปูเจ้าเกิดถ้าบนนั้นตรวจไม้นะบอกเนี้ยมันดอง
บากิคณีไปชีวิตเนี่ยน้องอาสาเราไปลองมาลองกองใบก้อนมาได้ฟุตทำมาได้บางทีไอ้ตังรังมูเทียดแต่ตองเรื่องสันสอกเคยแต่จังเทจะเนื้อจังไงจะเมียนเรื่องไอ้มอดอดเพลียมไวเยอะมั้งไปเลยกินน้องกับเพลิงสปีดพี่กรอยไอ้กาดกาดแต่เขาให้น่าไวมาวันนงสมโป่งตุ่มใช่ไหมเนี่ยน้องมาเชียร์จวนนักคลายไหมเรียนเมียนจำนวนหลายคลายยังได้นะกลายพิเศษบอกเกดแต่ตรงเรื่องทอมเชียร์ปลายปากกามันนอมโจลแต่ตรงเรื่องฉบับจ่ายเวียเพลิงปลาปลารอดบองปุ่นเท่าสันดิศอกเองจังบริตังรังตอนนี้กลายเป็นเรื่องบานใหญ่ก็ลงได้นะก็ลงในไปเรื่องก็เปาะก็ลงไอ้ผู้กอดขมาขมาเราเนี่ยสะอาดเคยยังนะดูทัดดาวเรามองว่าดาวกำลังมือหน้าหรือกรวนดาวมือแต่ตรงเรื่องดับบอลน้องดูกรมปูจ่ะมากรมเรือกวดจังเบอร์ตัวรอดใส่ใส่ดูดูเลยดูบอมใบด้วยเนาะผู้เกย์สะอาดตำเนิบซีวิไลอนามัยทางเนปาลทางไอโนเป็นอ่อนนายกลายบอลตราดังเลยเกรียมมวยมวยจนเนื้อวกวะไปเนาะไอบอลมาตราดังเลยหนึ่งหลายด้วยเนาะตามซาตามไอ้นั่งซาปรับปรุงลู่ตรงไหนปรับปรุงตรงเตียวเตียวลู่บานบัวบานกอนบานบัวบานกอเชียงยืนเนี่ยลู่ใส่ใส่เด็ดไอ้แต่เห็นติงบอกว่าเราก็ซัวรอไว้บอกชั่วโมงไอ้เตเลกรามปลาออดและอัพไอ้กี้จะเต่ามองต่อทลายติงมวยตัวอ่อนฟังทักมวยมาเท่าไหร่ไอ้ติงเท่าไหร่สมวัดเราสิปรับปรุงโอเคคางจำปะปนนั่นนะเกตดังปะปนเนี่ยตะดังใส่เนี่ยตะดังกาฮะใส่เนี่ยจำจองเวงเพิ่งโปรโปรเกตเราสีบานมาอันกอนะโอเคเนี่ยจำปะปนปนเนี่ยตะดังบานม้อเนี่ยจำปะปนเราสีนึกซาก็เราเนี่ยมีอันใส่เนี่ยเธอมาหอบกุมเตี้ยไอ้โปรต้องอ๋อใส่ใส่ตัวตู้ไอ้โกตามเวียลก้อยมาเออมาเตี้ยจังเตยโดตุ่มนิ้งจูนปลายไอ้สุดเด้อโยมใส่ใส่ยามันเดินเตี้ยมันต้องบันดังปังเนี่ยเอามาตูไรโก้ไปรอยพอโจกซาบหน่อยเนยออนใส่ใส่ดาบสาบุตรโดมันเดินเตี้ยไว้ยังไอออนเตี้ยไว้จะพอหอยใส่ใส่โนตูไรโก้โนเวียลกระเด็ดโกนพองกระเด็ดไอโก้พองตูออกพองนำใบพองลูกการลูกการกระเด็ดโดนเนียมรองการเลยนี่ยังมือดาวมือดาวมือจักเก่งว่าปาเธอใครใส่ไม่ได้ยังมือใส่เนี่ยบวชเวรบวชดาวใส่นี่มันนักตาใส่ไหมโยมโดนมันเดินเทียมได้ไหมตัวไรโก้มันออกมือไอ้พรอตุซ่าเชียร์ยมเล่นยมมาลีจะแบบนึกสองเทียสไลสไลกิโจ้ตัดดังพรอที่มีสัตย์ยาวดึงยาวแต่บางทียาวหายตรังจำโกนเกย์โดยเฉพาะเราซีนอมซาวิตาจังเวลโลดตามหางทาเกียก็แต่พรอการงี้รอดได้ไงติดเชื้อพรอเราเป็นนักสายเราถือมือตามสายเรามาชูมาชูดาขมายขมายใส่ใส่ปีไอโก้ตูนก็อมตึกกระเดียดโกนมวยตูนออกตึกได้มวยตูนออกได้มวยปนองดินเปลือกโก้ตึกย่อยโก้บันแจงเราพร้อมมาล้างซาเราสี่ปลายเกลอล้อนะโยมทอมาเชียดนี่เป็นกิมมี่ดิด่าตาไอโก้นั่งไอมันโดนจีบอกเองเท่าเท่าเด้อ
มาดูลาบอยงโดบานมาโดยรูปีกีจัดมาโดยจำมาเพย์รูปีติงปลายบานทลอยังเมียนลุยนึกดอกไม้ปีดูลาติงบานเพย์มาเกลในเนี่ยใจใจเมียนตะปรามดูลาใจบานละไข่ใบตึกโยมก็เข้ามาจะมวยจีกองใบบ่งไอ้ผองรุ่นเติมรุ่นบ่งนั่งเฉยจีก็เสียนราแต่เราหลายมุดเราหลายมุดเด็ดนี่ไปบอกกันเลยกี่ชั่วนั่งบอกกันเลยกี่เท่ากันใช่โยมดังมาเนี่ยผมบอกกันเลยไงที่ไอ้ไหนเท่ากันบอกกันเลยกี่นั่งให้โยมเวลาบอกกันเลยซาอาณาไม่บอกเลยซาปาริธานในโดยเนยสิมเรียบโดยเอ๊ยยังไงตามนี่ยังนี่ตามในกบ้านเนี่ยไหนกบ้านเนี่ยตามนี่มั้งกรมการเงี้ยเก็บไม่ยังเสด็จเปียมันเวลูบวนบวชประเดี๋ยวกงเนยปีดำได้สไลไปดิเชียตรวจบอบอ้องตรวจตรวจหลอนเมียงเป็ดโยต์ดังพนมมวยมั้งเป็นธรรมทอดพอยพนมมวยนั่งกิจโจตะกรามลังตุเลื่อยตั้งเป็นหางกาแฟมวยหางขนมน้องกำลังไล่ดำเมียมาโดนเลยนักตะโดนหนาวสมบัติบอบบัตรปมิซานี่กูดึงลูกกิจสมบัติบอบอ้องในใดเนี่ยแต่บอบอ้องไทยบัวเตาทมอ่ะใดเบียนสระตัดพอน้องวัดเวลบอลน้องวัดเวลบอลเจอกันไล่มวยพลังสันจะย่อมมาทำไมดอกไล่โบเชียเราไปกลุ่มเติมพอ